ও বউ। জি আব্বা। তুঁই আজান দেওনর অঙ্গে অঙ্গে তুঁই এন এন কিয়া গইল্যা? আব্বা, আজান দিলে এইল্যা গইল্যে ইয়ান সোয়াব। আঁরা তো ইন ন গরি। ইন তো আবার সুন্নি অলে গরে দে না। ও, তো আব্বা, আঁরা তো সুন্নি। কি? জি। তোঁয়ারা সুন্নি? জি। আঁর ভাইনে ইদ্রিসে তো আঁরে এ হতা হনদিন ন হয়। অনর ভাইনে ইদ্রিসে জানে তো আব্বা। তাই তো জানলে তে এ হতা আঁরে ন হইল কিয়া? ইতে তো আঁর তো বিরাট ক্ষতি গরি ফেলাইয়ে। আঁরা তো হনদিন সুন্নির লগে সম্বন্ধ ন গরি। আঁরার হনো পরিবারর হনো ঐতিহ্য নাই যে হনো সুন্নির লগে আঁরা সম্বন্ধ গরি। না, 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 না। ইয়ান তো, ইয়ান মারাত্মক অপরাধ। ওডা ইদ্রিসা? এই ইদ্রিসা! আব্বা, ইদ্রিসা তো ঘরত নাই। ইতে হডে গিয়ে? বাজারত গিয়ে দে। আচ্ছা, বাজারত গিয়ে দে না? জি। ইয়ানর এক্কান বিহিত ন গরন ফইয্যন্ত আঁই তোঁয়ার হনো সোয়া হনো কিছু হাইতাম ন। তোঁয়ার রান্না বান্না অইতে হনো কিছু আঁই ন হাইয়ুম। এবং তুঁই আঁর রুমত ন গল্লাইবা। আঁই এহন বাজারত যাই। আঁই সুন্নি অইয়ি কি? আঁর ধরা সোয়ার মধ্যে কি আছে? হ্যাঁ, ন বুঝিলাম। ভাই, ইদ্রিস দা, তোরে ডাক্কি দে কিল্লাই জানস না? কিল্লা? ওই যে আহলা দরবার শরীফ বড় উরুস ইব তো। যাবি নি? হত্তেলতি, হত্তেলতি? ও ভাই, এই তো 12 তারিখে দি, হাইল্যা দি। হালিয়াত্তুন? অয়, অয়। যাবি নি তুই? যাইয়ুম না মানে চা। আঁই এবছর নিয়ত গরি থাক্কি দে, এবছর উরুসত যাইয়ুম দে যাইয়ুম আঁই হামাক্কা। ওরা তোরার নিয়তর হনো দাম আছে না, কারণ তোরা তো ওরা ওয়াবি। আরে ওয়াবি আঁই দে নয়, এই চা, আঁর তো মনে হয় যাইবাল্লাই। কিন্তু আঁর হারামজাদা, হইল্যা হারামজাদা হইতারাম না। সুন্নির নাম ধইল্যে ইতার মেজাজ হট অই যাগই। তেতাল্লা বুলি আঁর মল্লা বুলি যাই ন ফারি দে নাই। ওরা সুন্নি কি তোর মামুর ঘরত মধ্যে মোমবাতি জ্বালাই দিয়েছিল না? মোমবাতি জ্বালাই দিয়েছে তো না, কেন জানি যাত্তুন যারে ভালা ন লাগে, উগ্গো হতা নয় নি। ইলে ভালা ন লাগে রে। তোরা তো বেডা গুরু আবি, আঁর তো মনে ন তুই যাবি। তুই গত বছর হইলি যাবি বুলি, আঁরারে ঘুরাই দিয়স। গত বছর আঁর মত্তু যে সন্দেহ অইয়ে দে আঁই হনো ভাবে না হনো ভাবে উরুসত যাইয়ুম। আচ্ছা। লাডি উগ্গো লইয়েরে দুয়ারত বই থাকি। ও মারে, বদ্দিন। মানে আঁই খুব চেষ্টা গইজ্জি। খুব চেষ্টা গইজ্জি ঘরত্তুন বাইরিবাল্লা, না, হদাম সিস আঁরে ঘরত্তুন বাইরিতে ন দে। আর ফুন, আঁই যিবা বিয়া গইজ্জি না, না, হ্যাঁ। ইবা অইলদে সুন্নি। কিন্তু আঁর মুই হইত ন ফারি আইজো। যদি হইত তারে ভাই, তইলে আঁর মনে হয় দেখেন জাতর বাহা তুলি ফেলাইবো। কি হস না, তোর ভিতরে এক্কানা এক্কানা মোটামুটি সুন্নির ইয়া আছে। তবে যাই হোক, তুই মামুরে বুঝাই বাঝাই চা না, হনো মতে আঁরার ইক্কে লই পারস না। না, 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 না। মনে কর গরু উগ্গা জরাইয়েরে ইবা আবার জিয়াতা গরিত ফারিবি দে। আঁর মোরে জীবনত সুন্নি বানাইত ফারিবি দে ইয়ান আঁর মনে নর। আচ্ছা, যাই হোক, ফুন। তুই ফরু যাবি দে না? অয়। হন টাইমত যাবি? আঁরা 10 না, মাগরিবত্তুন যাইয়ুম। মাগরিবত্তুন। আঁই মোটামুটি আসরত্তুন বাইরিম দে ঘরত্তুন, আর ঘরত ন যাই। আঁই প্রভাস তোরে নিয়ে তুই হতা বুঝছস না? অয়। তুই আঁরে উগ্গো ফোন দিবি, ফোন দিয়েরে হবি তুই হন্নত আছস, আঁইও যাইয়ুম। গিয়া আঁরা তো এডে ওই বিরিয়ানি ভাত ন আছে না, এহন বিরিয়ানি ভাতর ফুটলা হিসাব গইজ্জি বুঝছস না? তুই যদি কনফার্ম যাবি বুলি হস, তোরে তোর গলা হাই লইম হাতত নিবি। আরে টিয়া দিয়া ফরে নাকি? টিয়া দিলে, আঁরা কিত্তু জোর গরি লই নি, খুশি মনে দিলে দিবি দে রে নিয়ত গরি, টিয়া কিছু। তোর ঘরত তো ফাঠান দিত না। না, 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 ঘরত হদাম সিস, তুই যুদ্ধ তোর মামু বিরিয়ানির খুশবু নিলে, জিলাপির খুশবু নিলে তোর লড়াই ছুড়িবো। ইতে তো আবার বিরিয়ানি তো জিলাপির বিপক্ষে। ও, ইন মুঠো সই ন ফারে। ফুন, আঁই যেনে এনে যাইয়ুম, আর এডে তারার উরুসত ফাতিয়াত আঁই টিঁয়ো কিছু দিয়ুম। ও, মাশাআল্লাহ, মাশাআল্লাহ। হাদে মারে হওয়া ফরিবো তইলে। ওরা, আঁই হইতে তুমার মোর সাত দোয়ানর জিলাপি কিনি না হা। তোর জিলাপি দোয়ানত তো কিনি হাই। কিন্তু ওই উরুস, ফাতিয়া, সুন্নি, উনারা সইত ন ফারে দে। না, না, উন তইলে বাইরিলে তাড়াতাড়ি বাইরিস। ফজ্জো তারা মইষ উগ্গো দিবো বুলি হইয়ে। মইষ? মইষ, মইষ। অসুবিধা নাই, মইষত মাত্র মনে কর আঁই 2000 টিয়া দিয়ুম। মইষত নিদি? মাশাআল্লাহ। তইলে তো বিরিয়ানির ডেক আরো বড় গরি ফাকা ফরিবো। আঁই যাই গই। বড় তো যাইছে। গিয়া গরিস না। তোমারে দুয়া, মানে তোমারে দুয়া, তোরও খাবাই দিস। ভুল ভাল গরি না। হুন, যারে বুঝাইত ন ফারে, ইতারে বুঝাই লাভ নাই, ইতে দূরত্ব গই। হতা হারাপ ন হয়, যারে বুঝাইত ন ফারে মনে মনে, তারে বুঝাইত ফারে হনে। যাই হোক, ফজ্জে তারার লগে আঁত্তু যোগাযোগ গরা ফরিবো। ইদ্রিসে যহন আঁরার এডে উরুসত যাইবো বুলি হর। যাই হোক, অন্তত পক্ষে এই বছর অইলে লই যাইত ফারি নি চাইতারে। ওডা ইদ্রিস। এই নে। তুই আঁরে ন দেহস? আসসালামু আলাইকুম মামু। ওয়ালাইকুম আসসালাম। তুই আঁরে ন দেহস? না, আঁই টেনশনত আছি তো। টেনশনত তো থাবি। তুই ঘরর মধ্যে বউ আইন্যস দে ইবা কি বউ? কি বউ মানে মাইয়াফুয়া বউ রে। ইবা কি মাইয়াফুয়া? আবার যে এত ডইল্যা হতা কে হঅ, কি মাইয়াফুয়া হদুন আছে নাকি? এই, ইবা যে সুন্নির মাইয়াফুয়া তুই তো আঁরে হনদিন ন হস। তুই সুন্নির মাইয়াফুয়া অইলে কেন দে, ইবা তুই কি বাইচ্চা টাইচ্চা ন অইবো হইয়ে নাকি? তুই ন জানস? আঁই অইলাম দে এক নম্বর সুন্নি বিরোধী। আঁরা অইলাম দে ওয়াবি, তুইও ওয়াবি, আর সুন্নি অলরে আঁরা দেইত ন ফারি দে ইয়ান তুই ন জানস? তা তুমি দেই কে ন ফারো? তুমি দেই কে ন ফারো? সুন্নি অলরে দেইত ফাইল্লে অসুবিধা হন্দি? এই সমাজর মইধ্যে সবচেয়ে হারাফ অইলদে সুন্নি অল। বাজে হতা হইতে হতা ন ফদ্দে না, ইতারা হতা সব চাইতে হারাফ অইলা দে তুমি। বেয়াদবি ন গরিস। এই, আজিয়া মাইয়ারে তালাক দিয়ার, তালাক দি দিবি। বিয়া না, ফোয়ার আতর মুয়া বুলি থাইকো নাকি? এনে বিয়া গরি, এনে বড় গরি তালাক দি ফেলাই। তালাক দিয়ারে টিয়া কাবিনর টিয়া আঁই দিম তো। কাবিনর টিয়া দিলে মানে কি, ইবার ফতি আঁত্তু এক্কা মায়া, মহব্বত, ভালোবাসা দিলে। আহা, মায়া মহব্বত, ওয়াবির মাইয়াফোয়া আরুগ্গা বিয়া গরিয়ারে ইবার লয় মায়া মহব্বত আরো ডবল গরি দিবি। ওয়াবির মাইয়াফোয়া আরুগ্গা বিয়া গইল্লে গরাত্তু বারা ইবারে গজ্জি দিয়ে কেনে? না, ইবা ন অইবো। ইবা তালাক দি ফেলা আজিয়াই। আজিয়া, হালিয়া তোরে আঁই ওয়াবির মাইয়াফোয়া বিয়া গরাইয়ুম। না, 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 আঁই তো এনে তালাক দিত ফাইত্তাম ন। তুঁই হইলে বলে অইবো নাকি? তুঁই আঁরে যা হও এন গরিত ফারিবা নাকি? তাই ন বুঝুম। কিয়া? তুই ছোড হালত ন, তুই আঁরে রইয়স দে না, তোর মারে বিয়া দিয়ে দে, ইয়া ওয়াবি ফরিবারত দিয়ে দে না। অসুবিধা হন্নত অইদ্দে, আঁই ন বুঝি দে। আরে অসুবিধা বউত জাগাত আছে। অসুবিধা বউত জাগাত থাইলে আঁই ইবারে তালাক দি ন ফাইজ্জুম, আঁই ইবার লগে সংসার গইজ্জুম। এহন ইবার ফেডর মাঝে বাইচ্চা টাইচ্চা আইয়ের, তুঁই হইলে ন অইবো বাজি। এই বাইচ্চা টাইচ্চা আইলে বাইচ্চা ইবা মারি ফেলাবি দরহার অইলে। আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ, তুঁই তো মানুষ ন, তুঁই তো ভিতরে ভিতরে অমানুষ অই গিয়ো গো। এই! কি, এতল্লা বুলি তোঁয়ার এইসব আচরণর হারণে আমি গিয়ে তো তোঁয়ারে ফালাই। এই, ইদ্রিচ্চা, আজে বাজে হতা ন হইস। ইয়া, ইতেরে ছাড়িবি, আর নইলে আঁরে ছাড়িবি। হতা অইলদে ইয়ান। তুই যদি নিমক হারাম অস, তইলে আঁরে ছাড়িবি। তোঁয়ারে ছাড়া ফরিবো দে এনো। তুঁই বেশি বেশি কট্টর অই গিয়ো গই তুঁই। তোঁয়ার এই আচরণ লইয়েরে, এই স্বভাব লইয়েরে এনে সমাজত চলি ন ফারে মানুষ। সমাজর মইধ্যে আঁরে বেগ্গিনে মানে দে, ইয়ান জানস নি? বেগ্গিনে মানে, এনে উদ্দি মানে দে, ভিতরে ফিছদি যাই যে তোঁয়ারে গাইল দে, হ্যাঁ। ইয়ান তুঁই ফুনো না? আরে ফিছদি কি ফিছদি গিয়ে গই। সামনে হনিকিয়ে হইয়ে না, সামনে তোর মতো বেয়াদব ন, ইক্কা যাদ্দে গো হাঁড়িয়ারে, আঁরে সামনে দেহানর উয়ারে উয়ারে বেগ্গুনে সালাম দে। তোঁয়ারে সালাম দে, মাইনষে ডরে দে দে। হনে সম্মান গরি দে দে ন। ইয়ে কি তুঁই হইতে চাও দে কি, আঁই গরত ন থাই? আজিয়া মাইয়া ইবা তালাক দিবি, আর নইলে তুই আঁর লয় তোর লয় সম্পর্ক কাটাব, তুই আঁর ঘরত। ঠিক আছে, তোঁয়ার সম্পর্ক আঁত্তু ন লাইবো। সম্পর্ক আঁত্তু ন লাইবো, আঁর দরহার অইলে আঁর বউ ইবার লয় নিমিক্কে থাইক্কুম বই। এই, ছোডত্তুন অই যে ভাত ন জুটে যে, তোর মা মরণর ফরে তোরে লই আইস্যি যে ছোড গুরা হালত্তুন। আঁই আঁর ফালাই ডরাই বর গরি দে, হ্যাঁ, এই ইন হঅনর লাগে। এনে বর ন, ডর ন গরো তুঁই আঁরে। আঁরে তো গরুর মতো হাড়াইয়ো দে। হাড়াই বাদে ভাত দুয়া দিয়ো দে। আর কি গইজ্জো দে? হ্যাঁ, আঁই বিয়া গইত্তে দে, কি তুঁই টিয়া বাই দিয়ো না? ইতারাত্তু যৌতুক লইয়ো দে আরো। এই, বেয়াদবি ন গরিস। তোরে এত বছর আঁই লেয়াফরা গইত্তাম দি। লেয়াফরা, লেয়াফরা তুই গরি ন ফারস, মাদ্রাসাত দিলাম, এডেও ন ফারস। কিয়া লেয়াফরা গরাইয়ো দে? Class eight ten pass গরাইয়ো হনো ডইল্লা, এরফরে হদ্দে ইয়া হদ্দে আঁর মাসর পজেট সময় গর গই। এনে বুগাইবা হাবাইতা, এনে গাল বাড়াই দিম এনে। গাল বাড়াই দিয়া ন ফরিবো, আঁই আজিয়াই যাইয়ুম বই। আর যা গই। যাইয়ুম বই। যা গই। তোঁয়ার ঘরত আইলে হইবা দে। এই মোল্লার দুয়ার মসজিদ পর্যন্ত। মোল্লার দুয়ার মসজিদ পর্যন্ত, হদ্দুর পর্যন্ত দেইবা মইল্য দে আঁই মরা মুখ চাইতো ন আইছুম। হারামজাদা হত্তু। আচ্ছা, এই চিয়া, এই, ওয়ার, ওয়ার, আল্লাহ তোরে গজব দিয়ে দে। আল্লাহ আঁরে গজব ন দে, আঁই তোঁয়ার মুখে চাই দে, আঁই উজা ঠাই দে। তোঁয়ার মুখে আন অইল দে জাহান্নাইম্মা মুখ। তোঁয়ার গিয়া, ঘর ইয়ান হনদিন হনদিন ঠাডা ফরে চাইয়ো। আর বাড়িত সীমানা ন আবি। হনে, জীবনত ন আইস্যুম। আঁই এহন যাইয়েরে, এহন যাইয়েরে, আঁর বউ লইয়েরে যাইয়ুম গি আঁই। তো ইন্দি হড়ে যাও, ইন্দি যাইয়েরে বউ আনিবি। বলো এহন যা গই। আঁই তোঁয়ার আগে ফঁইছুম বই। আচ্ছা। হারামজাদা। মুনাফেক। ঘর এক্কান জুড়াইয়ে। মুনাফেক একবারে। কেনে তে সুন্নির মাইয়াফোয়া বিয়া গরি আঁরে এডে ন হইয়েরে আঁর ঘরর মইধ্যে জারাইলো। অমাইনষর ফোয়া। ফিয়া? ও ফিয়া। কি অইয়ে দে? তাই কি অইয়ো? হসুয়ার, আচ্ছা, হসুয়ার বাদ দও। চলো, আঁরা তো এহন যাগই ফরিবো, ঘর ইয়ান তাই ন ফাইজ্জুম। হডে যাইবা দে? তোকে জিক্কে ফথ দেখি ইক্কে যাইয়ুম বই দে। ওমা, হঠাৎ তোঁয়ার কি অইয়ো? আঁর মনান হারামজাদা মাইনষর ঘরত মাঝে আঁই আর থাকিতাম ন। আর বউত দিন উয়ান সইজ্য গইজ্জি, ইন আর সইজ্য গইত্তাম ন। ওমা, তুই তো সব সময় হইতা দে তোঁয়ার মৌ ভালো, ইয়ান ইয়ান গরে, তোঁয়ার লাই টিয়া ফইসা দি তোঁয়ারে হেল্প গরে, আবার হঠাৎ কি অইয়ো? মুখোশধারী শয়তান হারামজাদা ইতে, ইতার মতো শয়তান এই সমাজর মাঝে আছে হম। ইতে উঅদি লেবাসর ডইল্লা, ভিতরে আর ডইল্লা। তোঁয়ার বাপ বলে সুন্নি দে এতল্লা বলি, ইতে বলে তোঁয়ারে ন রাইবো। আঁই বলে তোঁয়ারে তালাক দি ফেলাইতাম। কি? ও। আঁরা সুন্নি অইয়্যি তই কি অইয়্যে? তোর মামা এত বড় হতা হইয়্যে দে? হইয়্যে দে মানে, আচ্ছা, তুঁই সুন্নি দিয়ে, তুঁই আঁর মউরে হইয়্যো নাকি? না, তোর মউ আজানর সময় ওই সগুর দে আর গিয়া গরি তো, তোর মউ ফিচ্ছা দি আইয়্যে দেইক্যে, আঁর তো ফুছর গের, ওয়া বউ, তোরা কি? তা আঁই হইয়্যি সুন্নি। হইতা কা, তুঁই ন হইতা, হতা ইয়ান সাবিরে আইতার দরকার অইলে। ইয়ারা, চলো, ইয়ে তোঁয়ারা যাইয়ুম। আঁরা যাইবা গই? ওই। এসো, এহন আজ দিন নয় গিয়ে, এহন হইলে যাইবা দে। না, আঁই তো ইতারে চ্যালেঞ্জ গরি ফেলাইয়্যি। আঁই হইদে ঘর ইয়ানত আঁই আর এক মুহূর্ত থাইতাম ন। ইয়া, মাথা ঠান্ডা গরো, তোঁয়ার মৌ, আর তুঁই হইয়ো দে আঁরে, তোঁয়ার মৌ যথেষ্ট ভালা মানুষ। তুঁই আঁর মৌর মেজাজ সম্পর্কে জানো না, ইতে হইলে হারামজাদা মানুষ, ইতে ডাইরেক্ট গুলি গরি দে দে। এদিন চোরহারা উগ্গুয়ারে, চোরহারা উগ্গুয়ারে ডাইরেক্ট গুলি গরি দিয়ে দে, মাইনষরে মারি ন ফারে দে তল্লা। তোর অইবো তো চোরহারা। চোরহারা ন, হন টাইমত না হন টাইমত তোঁয়ারে মারি দিবো দে, গুলি এদুন উয়ার, বন্দুক এদুন উয়ার, লাইসেন্স গরি রাইক্যে। কি হঅ? ও, বছরে 9000 টিয়া ধরে, বন্দুকর ট্যাক্স দেয় ইতে। তইলে আঁই এ ঘরত আর থাইকতাম ন, চলো যাই গই। চলো। আচ্ছা, চলো যে হইর, তুঁই যাইবা দে হডে? আরে তোঁয়ারে যাইয়ুম দেরি। আঁরে যাইবা দে, আঁর থাকার মত জাগা আছে না? কিয়া, তোঁয়ার মা আঁরাল্লা বুলি হদ্দিন হষ্ট গরি বাইরে থাকি ন ফারিবো? বাইরে থাকিবো দে, আঁর মা উগ্গো বুড়া মানুষ, বাইরে কেনে থাকিবো? হন বুড়া দে? আঁর মা। তো, হান ন হইলাম বাদ দও। আঁর এডে হত অইল দে ঘরে তা আর থাইতাম ন। এই চলো সুগা হানে জিক্কা ফত দেই, দরহার অইলে রেল লাইনত যাই অইলে ঘুম যাইয়ুম বই। নাকি এক হাম গইজ্জো? কি? ও দেবী দি আছে দে, ইতার যাইয়েরে থাইক্কুম বো। এত জাগা আছে না? জাগা আছে না? তারপরে তো তোঁয়ার মাত্তু বারা আঁর মত্তু বারা বউত ভালা অইবো। চলো যাই, আগে তুই বাইরে। ঠিক আছে, আঁর ঘরত তো বড় হয়তো ভালা অইবো, আঁর ঘরত তো জাগা টাগা নাই থাকিবার। ডাক দও, তোঁয়ার হালারে ডাক দও। এই, তুঁই হনো বুদ্ধির মাথা হাইয়ো না। কি বুদ্ধির মাথা হাদ্দে? ইবা আঁর হালা কিল্লাই, ইবা আঁর মা। ও মা অইলে মা ডাক দও, এক হতা তো দে, মার বইন হালা মাত্তু বারা ভালা। আম্মা। কিরে, হল্লা ইবে মা মা ডাক দিবা হ। ও মা, আইয়ো। ভালা আছো না? ওডা জামাই। ভালা আছো না বা? কি হল দিবে? এ ওডা, আঁই তো হইল্লা ফারি। টেনশন, টেনশন, মাথা এত ফরিমাণ টেনশন অইয়ে দে। আঁই বুঝি ন ফারি দে, মাথা যদি বরফর টুরা দিলে মনে অয় বরফর টুরা ইয়ান অইন্য হইলে অই যাইবো। ইয়ান তো বুঝিলাম দে, মৌ আছইন না, এই মাথা ইল্লা গরম গরি আর কিল্লা ইচ্ছে দে। আর ন যাইয়ুম তো, এডে থাই যাইয়ুম বেরে। কিল্লা কি দে? আঁর মৌ হারামজাদা এত ফরিমাণ যে, এত ফরিমাণ ইতে হারামি, আঁই বুঝাই ন ফারি দে। কি দে ফুত, কেনে খুলি হঅ না? ইয়ারে ঘরত্তুন বাইর গরি দিয়ে দে, আঁই বলে তোঁয়ার মাইয়ারে তালাক দি ফেলাইতাম। আল্লাহ, আল্লাহ, নাউজুবিল্লাহ, কিল্লাই? তো সুন্নি দিয়ে হইতে যাম আঁর মৌ, ইয়ানল্লা বলি। তোর মরে এক্কান জিনিস বুঝাই ন ফারি। ওয়াহাবি সুন্নি কি ফাইয়ে দে চাই, ও ফুত আঁরে হতো, এই যে গায়ের রক্ত, এই গায়ের রক্ত, ইন কি ও হাডিলে ওয়াহাবির কি ওই সাদা বাইরিবো, আর কি লাল বাইরিবো, দেন হনো হতা আছে না, বেক্কুনর রক্তই তো লাল। এই ওয়াহাবি সুন্নি বুলি হনো হতা নাই, মুসলমান মুসলমান। কিন্তু এই হারামজাদারে তুই মানে বুঝাইত ন ফারি, কেন গরি বুঝাইতাম আঁই? কিছু হট্টরপন্থী মানুষ আছে, বুঝছো না? ইতারা বেক কিছু বুঝিবো, কিন্তু অদরগান যিবেন ধরি রাইবো, ইবা ছাড়া কিছু ন বুঝিবো। ভালাই, ভালাই আই গিয়ে গই। আঁই আঁর মাইয়া যদি হাবাইত ফারি, আঁর মাইয়ার জামাই হাবাইত ফারি। তোঁয়ার তো হাবা ন ফরিবো। আঁই দরহার অইলে কুরার ফারামত চঅরি গইজ্জুম, কুরার ফারামত আগে যেডে চঅরি গইজ্জিলাম, এডে চঅরি গইজ্জুম, আর আঁই তোঁয়ারা মাঝে দুনোজনে হদি হদি হাইত ফারিবা। তুঁই নইলে হত্তর মাঝে বেশিত্তু বেশি 3 ফাবা চইলর ভাত হাইত ফারিবা, আর তোঁয়ার মাইয়া তো 3.5 ফাবা চইল, এদ্দুর হাইত ফারিবা, দিয়ে তো বেশি হাইত ন ফারিবা। চল, আঁর ঘরর মধ্যে চইলর বস্তা আছে। তোমার মামু, আহা, ন বুঝে তোমার। রাতিয়া কি কিছু রাইন্দো না? ও, রাইন্দি তো। কি? ওই কদুর ডিগ আছিল, এন রাইন্দি দি, আর ডাইল রান্দা আছে, এন দি হাইলে। কদুর ডিগ দি, ডাইল দি? ও। সুন্নি অলে হাদে না? সুন্নি আরে ওয়াহাবি কি পেটর ভুকত যা ফাই, এর বাজার কি সুন্নির বাজার, ওয়াহাবির বাজার আলাদা আছে না? তুই বা তোর মামুর না নইও। মাছ গোস্ত কিছু নাই? আচ্ছা, ফিরে তো নালাই বাজি গরি দিম, চলো। এহন আপাতত যিন আছে ইন দেহো না, বাজারত যাইয়েরে আব্বা বাজার গরি আনিবো, ভালা মন্দ। এ হতাগান তো তুই আঁর ঘরত একবারও ন হস হনোদিন। ইয়ারা আইস্যো সাদ্দা হদ্দা হদ্দা যিয়ান আছে ইয়ান দি হ। তুই তো এডে হতি দে আঁই মাছ ছাড়া ভাত হাইত ন ফারি। ওরি মারানি জি মারানি। তোর মা উগ্গো আছে বুলি আঁই ইয়েত্তু গাইল ন দি দে। আর নইলে হঅরর ভিতরে বাইরে বেগ্গিন গাইল দি ফেলাইতাম। ও বা জামাই, কুরা ডিম দিয়ে দে, ডিম দে হইলে আইসার উপর চাক করতে এহন বাজি গরি দে, ফেরাই মারি দির। তুই এন হতা হন, আম্মা এন আর সামনে গাইল দিও। হালা, এক্কান হতা মনত ফরি গিয়ে দে। হালা, হালা না। আরে যিয়ান অইবো হনা বাজি হনা এক্কান নাইলে আঁই কি তোঁয়ার তালতো বইন ডাকি নি? আচ্ছা, হনা কি হইবা? ওই যে কুরার ডিমর হতা হইলা। আইজকে কুরা উগ্গো কুরায় ডিম দিতে। কুরায় বেনে বেথা ফা না? কি ফরিমাণ বেথা ফাইয়ে না, এক্কা আঁরে হইত ফারিবা না? ও মাইনষে জিরান কি হইতাম? না, না, বেথা কিল্লাই ফাইবো? পুরা খুশি অই যায়গই দে, কুরাত্তুন ডিম ইবা একবার টুস গরি ফরি যায়গই। এই তিন তো ককরক, ককরক গরে দে, খুশি অই যায়গই। এন তুই যদি ফুত উগ্গো ডিম ফারিত থাকতে, তুই বুঝ দে কি যে আরাম, না? না, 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 কুঁড়ি কুরায় না ডিম ফারে। কুঁড়ি কুরায় যেহেতু ডিম ফারে, এ বিষয়ে তোর তো কোনো অভিজ্ঞতা থাইবো পারে। অনরাত্তুন অভিজ্ঞতা থাইলে থাইত পারে। ইয়া কি ভিতরে লই যাবি না মাইনষর ফোয়ারে? এই আইয়ো, তোর তো না আসলে লজ্জা শরম বলতে আর কি জামাই, আহা, আহা, কুরা ডিম দিলে বলে দুখ পায় না বলে আরাম লাগে। কি উত্তর দিতাম আমি মাইনষর ফোয়ারে? বদ্দা, আসসালামু আলাইকুম। জেসমিন নে? বদ্দা, ভালা আছন না? ওয়ালাইকুম আসসালাম, ভালা আছি, ভালা আছি। তুই ভালা আছস নে? আঁই আছি বদ্দা, ভালা আছি। তো হডে যাইতে লাইগ্গুন দনে? আঁই এনে ঘুরির দে রে। তুই তো জানস, তোর ভাবি মরি যনর ফরত্তুন অইতে আঁই আর বিয়া হাদি ন গরি। কিল্লাই ন গরি? আঁর ভাইনে ইদ্দির ইচ্ছা। ইতারে মানুষ গরনল্লাই বুলি ন গরি। আঁর তো তহন ফোয়াছা নাই। ঠিক আছে তো। ইদ্দির ইচ্ছারে বড় রস গরি আরে বিয়া গরাইলাম। ও, আঁরা গেলাম। ইতে যেহেতু ফছন্দ গইজ্জে, ইয়া আঁই তো আর হনো কিছু ন হই, হক গরে গরে। আজিয়া জাইনলাম দে। হ্যাঁ, কি জানলাম দে? আজিয়া জানি যে। হ্যাঁ। এই বেডি। এই বেডি কি অঘটন গরে ফেলে নাকি? কেন অঘটন? ইতে বলে সুন্নির মাইয়াফোয়া। ও, আচ্ছা। তে যদি আঁরে এক অক্ষর লাইও সুন্নির মাইয়াফোয়া হইতো, আঁই হনোদিন বিয়া গরাইতাম না। আঁরা ওয়াবি, খানদানি বংশ, ওয়াবি বংশ। আঁরা ওয়াবি, ওয়াবিত্তুন বিয়া গরাইতাম। আচ্ছা, বদ্দা। না, আচ্ছা ন। হ্যাঁ। তুই এক্কান জিনিস চিন্তা গর। কি বদ্দা? আঁই তার বউ আইয়নর ফর তার বউ এক্কানা চালু টালু দেইলাম। আচ্ছা। আঁই খুশি অই গেলাম। আঁই যাক বাবা, তার বউ আঁরে চাইবে, এই জীবনর মধ্যে আর কিল্লাই বিয়া হাদি গইজ্জুম। আর বিয়া হাদি গরনর চিন্তাও ন গরি তার বউ। অত আজান দিয়ার, আজান দিয়ার রং অইতে তাড়াতাড়ি মাথার মধ্যে হঅরগান দে এন গরে। এন গরে। আঁই তো দেখিয়ারে, আঁই হইদে, "ওয়া ইন কি?" হদে, "ইন আঁরা ইসলামর মধ্যে আছে।" আঁই হইদে, "না, ইন তো আঁরাত্তে নাই।" হদে, "না, ইন আঁরা সুন্নি অক্কলত্তে হদে ইন আছে।" আঁই কি সুন্নি? তহন আঁই ইদ্রিছ আজিয়া স্ট্রেট কই দি, আঁই হইদে বাজি যাবি। আজিয়া আঁর, আঁই হইদে তুই হয় বউ ছাড়িবি, নয় আঁরে ছাড়িবি। ইতে হইয়ে যে আঁই তোঁয়ারে ছাইজ্জুম, আঁর বউ ছাড়িত ফাইত্তাম ন। ন বদ্দা, হামান ভালা ন গরন অনে। কি? সুন্নি আর ওয়াবি অনে ভাগ কিল্লাই গইত্তা লাইগ্গন দে বদ্দা? আঁরা আঁরার মতো চলি, ইতারা ইতারার মতো চলে দে রে। ইয়ান হনো সমস্যা ন, কিন্তু আঁরার তো ইসলাম ধর্ম, ধর্ম তো উগ্গা। ইন বুঝদি ন। যেত্তে ইসলামী রিয়াদ মধ্যে যাবি গই ভুতরে গলাবি, তহন ইন বুঝিবি দে। এডের মধ্যে যে হত বড় ফারাক আছে, হত বড় ফারাক। ন বদ্দা। ইতারা গডর গরি, মাজারর ভিতরে গলা গরি না, আঁরা তো ন গরি। আঁরা এ হাম ন গরি। আচ্ছা যাক, ইন লইয়া তো ইসলামী বয়ান তোর লই দি লাভ নাই। ইয়া, আঁই চিন্তা গরি দে। হ্যাঁ। তোর জামাইয়ে তোরে তালাক দি ফেলাইয়ে। তুই আর সংসার টংসার ন গরস। না, আর কিত্তু সংসার গরি লাভ কি? ফুয়াছাও নাই। না, না, ন লই দি, ভালা নয় না। খুব ভালা, খুব ভালা, ইয়ান আল্লাহর মেহেরবানি। তোরে হয়তো আল্লাহ রায় দিয়ে দে। মানে, অনর লয় লাই দিতে পড়তে। মানে, আঁই হইতাম চাইদ্দে, তুই আঁরে বিয়া গরি ফেলা। ছি, বদ্দা। অনে ইন কি হইতা লাইগ্গন দে? অনে আঁরে ছোডত্তুন হোলত লই লই না মানুষ গইজ্জন। অনেরে আঁই বড় ভাইর ডইল্যা সম্মান গরি। অনেরে কেন আঁই বিয়া গইজ্জুম? আর তোরে হোলত লই বুলি এই তো তোরে আঁই বিয়া গরনর প্রস্তাব ফান দিলাম। না, না, বদ্দা। ছি, ছি। অনে ইয়ান মুখত ন আইন্নন। অনেরে দেইলে তো শরম লাগে। অনে ন দেহন, অনেরে আঁই হত ছোডত্তুন সম্মান গরি আইচ্ছি। আহ, সম্মান তো, সম্মানর জাগাত সম্মান তো আইবো। আবার আঁরা বোঝা মার জাগার মধ্যে বোঝা মার দেখি। না বদ্দা, অনে তো মনে হইলে অনে বাইর মিক্কা বিয়া গরন। আর শুধু শুধু সম্পর্ক নষ্ট গরি লাভ আছে না বদ্দা? না, সম্পর্ক নষ্ট গরনর কি? এডে চাইদ্দে তুই আঁর ঘরর মাইয়া, আত্মীয় স্বজনর মধ্যে তোরে আঁর ঘরর মধ্যে লাগাই দিন। না, অনে আঁর হালাতো ভাই, হালাতো ভাই এডুকে থাইক্কুন। বড় ভাই যেহেতু ডাক্কি, আঁই বড় ভাইরে বিয়া গরিত ফাইত্তাম ন। ইয়া, বদ্দা, তাইলে আঁর এক্কানা হাজ আছে, বদ্দা। আঁই যাই গই। ঠিক আছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওডি, তেজ কত, জামাইয়ে তালাক দিয়ে, বড় বাড়িত আই বউ ফরি রইয়স। ইয়া আঁই চাইলাম দে বিয়ান গরিয়ারে তোরে এক্কানা জাতত তুলিতাম। না। ও ভাই রে, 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 ও আঁর ভাইরে তো মারি ফেলি, আঁর ভাইরে তো মারি ফেলি, হনিকে, ও ভাই রে, ও ভাই রে, ও ভাই রে, ও ভাই রে, তুই হডে গিয়ে, ও ভাই রে, ও ভাই রে, ও ভাই রে। আঁই টেম্পু। ও, টেম্পু। হ্যাঁ। টেম্পু। কি দে? আঁই, আঁর ভাইরে, আঁর ভাইরে ইদ্রিছ আঁরে মারি ফেলায়। আঁই তো হালিয়া রাতিও দেইক্কি, ওল্লা হালিয়া রাতিও হতা হই আঁই। হালিয়া রাতিও দেইক্কস না? আঁই হাতারাতির মধ্যে, আঁই হাতারাতির মধ্যে মারি ফেলাই দি। আহা, আঁত্তে লাদ দে, অনত্তে হনো ফালদি ভুল অর। না, না, ভুল ন, ভুল ন। এহন আঁই চাইতাম দেখি। হডে যাইতা লাইগ্গো দে? এহন ইতার দারোগা ফুইত্তাম। আঁই বুঝজুম, হডে যাইবা দে? ইতার হউরর বাড়িত। আচ্ছা, ঠিক আছে, চলো। এই, চল, চল, চলো। চল। ও বিয়াইন, ও বিয়াইন। বিয়াইন, বিয়াইন, শেষ। ও মা, আঁর বিয়াই না, ও বিয়াই। আঁর ভাইরে তো মরি গিয়ে, জানাজা ফইত্তাম ফাইচ্ছি নি। এন আবার কি হন? হন মরি গিয়ে দে? ইবা কি ইয়া? অনে তার হতা বিশ্বাস ন গরন। আঁই হালি রাতি বই চা হাই দি হই দিন। ভাইরে মরি গিয়ে বুলি হন। ও ভাই রে, তুই বাঁচি আছস না? আচ্ছা, আচ্ছা, বাঁচি আছস না? ও ভাই রে। কি, কি, কি? আচ্ছা। কেন, আঁই ন হই না অনরে? কি দমো? হালি রাতি স্বপ্ন দেইক্কি দে। হালি রাতি স্বপ্ন দেইক্কি দে। আঁই আর তুই, ওয়াবি আর সুন্নির হইজ্জা দি। ইবা এক্কান বড় হইজ্জা গিয়ে গই। তারফরে আঁই কিরিচ এক্কান লই তোরে জরাই দি। ইন্না লিল্লাহ, এন আবার কি হতা? ও ভাই রে, ও ভাই রে, দুঃস্বপ্ন দেইক্কো, দুঃস্বপ্ন দেইক্কো। ও মা, আসলে তো আঁরা ওয়াবি সুন্নি, তুঁই ইন লই সব সময় মাথাত মাঝে ইন লই খেলা তো। এতল্লাই তোঁয়ার ব্রেইনর বুঝি ভিতর ওয়াবি সুন্নি এন এভাবে সেট অই গিয়ে দে। তুঁই মনে হয় সুন্নি ফাইলে তোঁয়ারত্তুন গাত মাঝে অ্যালার্জি আই যাগই। মাইরতো মনে হয় তোঁয়ারত্তুন। ও বিয়াই। ও বাদ দঅ না, ওয়াবি সুন্নি। ন হাইন্দন। আল্লাহ দিলে আঁর জামাই সুস্থ আছে, ভালা আছে, কিন্তু অনেকবার চিন্তা গরি চঅন তো, যদি সত্যি ঘটনাগান ঘটতো, তাহলে আজকে কি অই যাইতো গই, হত্তর ক্ষতি অই যাইতো গই আঁরার। ও, আর ভাই, ও, ও বিয়াই। আল্লাহ বাঁচাই। বিয়াই, আঁরা আল্লাহ মানি, রসুলও মানি, আঁরা যার যার জাগাত থাইতে ঠিক আছি নি, আঁরার ভিতরে আসলে অ্যালার্জি আই গিয়ে। ন বুঝন, হইজ্জা ফেসাদর অ্যালার্জি। নইলে অনে চঅন তো, আঁই অনে আঁর বিয়াই, আঁই অনর বিয়াই নি, আঁরার ভিতরে হত সুন্দর সুসম্পর্ক থাইবার হতা ন? শুধু এই ওয়াহাবি, এই এক, এই সুন্নি গরি গরি আঁরার ভিতরে এত অশান্তি সৃষ্টি অদ্দে। ইন এক ধর্মর এই বিষয়গিন এক সাইডে রাখি, সম্পর্কগানরে আঁরা আরো স্ট্রং গরি, আর এক লগে চলো না সামনে ফথ আগাই যাইগই। হ্যাঁ? আসলে ভুল গরি ফেলাই এতদিন। হ্যাঁ। ওয়াবি সুন্নি, বেগ্গুনে তো ইসলাম, বেগ্গুনে তো মুসলমান। আঁরার মধ্যে কিল্লা হানাহানি গরি, সারা পৃথিবীর মধ্যে এই ওয়াবি সুন্নি হই এরা হানাহানি গরি, এরা হালি আঁরা মুসলিম মরি যাদ্দে গই। আজিয়া তো রাতে আর ই গইত্তাম, ও ভাই, চল, বউরে হড়ে, হড়ে যাইতে লাইগ্গুন দে? ও বিয়াই, দেশি কুরাশ নিজর আতত জরাইয়ারে ভাত দুবার রান্ধি আঁর বিয়াইরে নিজর আতত হাবাই ন দিলে কাইলে যাইতে দিম নাকি? না, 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 হ্যাঁ? একবার মোবাইল ইয়া তো আঁই নাই ফাড়া হাইয়ুম। হ্যাঁ। তারপর মাইনষরে হইয়ুম দে আঁরা ওয়াবি সুন্নি হনো তফাত নাই। আঁরা মুসলমান, মুসলমান ভাই ভাই। ভাই ভাই।